Hi, my name is Ju. I'm gonna be teaching English expressions and conversations typically used in certain situations in specific places, as well as commonly used expressions by native English speakers in everyday life. 안녕하세요. 제 이름은 쭈입니다. 소개가 조금 길었죠? 짧게 제가 맡은 강의는 핵심 영어 중 하나인 장소별 영어와 깨알영어 중 하나인 네이티브 습관영어입니다. 장소별 영어를 하면 다른 게 아니라 특정 장소에서 대화할 때 필요한 표현들, 예를 들어 미용실만 해도 우리가 꼭 쓰는 표현들, 상황에 따라 필요한 표현들이 있잖아요. 딱 그것만 알아도 문제가 없을 것 같은데 어디서 찾아봐도 너무 단조롭고 간단한 표현들만 가르쳐줘서 답답하셨죠? 근데 또 영어로 대화를 할 때 자기가 하고 싶은 말만 한다고 되는 게 아니잖아요. 대화를 하려면 자기가 한 말에 대답을 하는 상대의 얘기도 들어봐야 되고 또 이해를 해야지 다시 그것에 맞는 대화를 이어나갈 수 있는 거잖아요. 그래서 장소별 영어를 꼭 알려드려야겠다고 생각했어요. 미용실을 시작으로 공항, 호텔, 병원, 쇼핑몰, 카페 등등 여러 공공장소에서 일어날 수 있는 상황에 맞는 표현들을 상세하게 가르쳐 드릴 거예요. 그래서 어딜 가시든지 주저하지 않고 자기가 원하는 대로 하고 싶은 말 하시고 또 상대가 하는 말 잘 알아들을 수 있도록 도와드릴게요. 지금껏 어디서 듣도 보도 못한 그런 획기적인 하지만 내게 꼭 필요한 강의가 될 테니까요. 기대하셔도 좋습니다. 많은 분들이 난 영어는 좀 되는데 막상 외국에 나가 외국인들과 직접 대화를 한다고 생각하면 얼어붙을 것 같아 라고 하시더라고요. 아마 자연스럽게 영어로 대하는 방법을 모르기 때문이 아닐까 라는 생각이 들었어요. 특히 그런 분들께 네이티브 습관 영어 적극 추천합니다. 영어는 탄탄한 기초도 굉장히 중요하지만 막상 영어로 대화가 되지 않으면 열심히 공부해서 배운 영어 실력을 제대로 한번 발휘도 못 해보고 너무 아깝잖아요. 기본적인 대화서부터 섬세한 표현들까지 교과서적인 그런 표현들 말고 원어민들이 자주 쓰는 표현들로만 구성해 봤어요. 예를 들어 Hi, how are you? I'm fine, thank you. And you? 와 같이 말이 되긴 하는데 사실 좀 딱딱하고 교과서에나 나올 법한 그런 표현법 말고 Hey, how's it going? Oh, I'm doing great. Nothing to complain about. What's new with you? 와 같이 원어민들이 거리낌 없이 너무나도 자연스럽게 구사하는 표현법들을 여러분께 낱낱이 가르쳐 드릴 거예요. 이와 같은 인사 표현은 물론이고 감정 표현, 의사 표현, 연애와 우정에 관한 표현들, 음식과 음주에 관한 표현들, 농담, 말장난, 건강, 생리현상 등등 다양한 카테고리로 나눠 우리가 편하게 쓴 한국말 표현들을 한 구절씩 먼저 보여드리고 원어민들은 이런 말을 영어로 어떻게 표현하나 궁금하시다면 클릭해서 보시면 되는 거죠. 벌써 난 알고 있는 말이다 라는 생각이 드시면 쿨하게 패스하면 되고요. 그렇게 내가 배우고 싶은 말들, 그동안 궁금했던 표현들만 쏙쏙 골라서 보는 재미가 또 있을 거예요. 앞으로 계속해서 새로운 표현들이 업데이트 될 거고요. 또 그에 맞춰 새로운 카테고리도 늘려나갈 생각이니까요. 저와 함께 꾸준히 공부하시면 어느새 원어민들이 쓰는 표현들이 자연스럽게 나올 거예요. 자신에게 꼭 맞는 영어 프로그램을 자기가 직접 디자인할 수 있다는 점, 그게 저희 개구리알 영어스쿨의 가장 큰 매력이 아닐까 싶네요.